아침 저녁으로 선선한 바람이 불면서 콧물 재채기로 고생하시는 분들이 꽤 많습니다. 봄철 대표 질환으로 알려진 알레르기성 비염이 실제 요즘 같은 초가을에 더 많이 발생한다고 합니다. 김대경 개건의학 전문 기자가 전해드립니다. 정병문 씨는 9월만 되면 찾아오는 재채기와 콧물 때문에 일상생활이 힘듭니다. 코 막히고 재채기하고 맑은 콧물이 나오고 있습니다. 그리고 가끔 아침에 세수하면서 코 풀 때 코피도 좀 나오고 있습니다. 알레르기성 비염은 꽃가루 등이 코 점막을 자극해 생기는 환절기 질환으로 감기와 비슷한 증상을 보입니다. 2015년의 경우 9월 환자 수가 129만 명으로 봄철인 4월 104만 명보다 훨씬 많은 것으로 나타났습니다. 알레르기를 일으키는 꽃가루 농도가 가을철에 높아지기 때문입니다. 가을철 꽃가루는 환삼덩굴, 쑥, 돼지풀 등의 잡초 꽃가루가 대부분입니다. 이 중 가장 흔한 건 전체의 절반을 차지하는 환삼덩굴 꽃가루로 길가, 빈 공터 등 우리나라 전역에서 자생합니다. 알레르기성 비염은 감기와 달리 열이 나지 않고 지속 시간이 긴 게 특징입니다. 알레르기 결막염이라든가 중이염 또는 축농증, 심하게는 기관지 천식 같은 호흡곤란을 유발할 수도 있기 때문에 적절하게 관리를 받고 치료를 하는 게 필요합니다. 예방하려면 꽃가루와 접촉하지 않는 게 최선입니다. 꽃가루 위험 지수가 높은 날엔 외출을 삼가고 외출 시엔 마스크, 모자, 안경 등을 착용해 신체 노출을 줄여야 합니다. 눈이나 코가 가려울 때에는 미지근한 물이나 식염수로 세척하고 코나 입, 기관지가 마르지 않도록 물을 자주 마시는 게 좋습니다. TJB 닥터 리포트 김대경입니다.